శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ఛాయేత్ సర్వవిఘ్నోపశాంతయే. పార్వతి నలుపు విషయాన శివుడు పరిహసించుట. సుందరి, తెల్లగా ప్రకాశించు నా దేహమున నీ మేనిఛాయ చందన వృక్షాన్ని చుట్టుకున్న నల్లని శుద్ధమ్మకు ఆడుత్రాచువలే ఉన్నది. మనోహర ఆకాశమున వెన్నెలతో కూడిన కృష్ణపక్ష రాత్రి వలె నాకు దృష్టి దోషం కలిగిస్తున్నావు అన్న శివునితో పార్వతి కోపరక్త నేత్రయే కనుబొమ్మలు వికృతముగా ముడివేసి బిగ్గరగా ఇట్లనెను. ప్రతివాడు తన బుద్ధిమాంజం చే తానే అవమానమందును. చంద్రభూషణ, యాచించినవాడు అవమానం పొందక తప్పదు. ఏదో కోరి చిరకాలం నేను ఆచరించిన తపస్సుకు ఫలం ఈ అవమానం అడుగడుగునా తగులుతున్నది. శర్వ, నేను కుటిలను కాను. ధూర్జటి, నేను విషమును కాను. నీవు విషము. తలపై గంగాజలము, కంఠమున విషము కలవాడవు. దోషాకరునికి రాత్రిని ఏర్పరచు చంద్రునికి దోషములకు గని అగువానికి ఆశ్రయుడవు అని కీర్తిగాంచిన వాడవు. నేను పూషుడను, ఆదిత్యుని దంతములను, భగుడను, ఆదిత్యుని కన్నులను కాను. ద్వాదశాత్ముడుగా ఆదిత్యునికి ఇది తెలియను. నీ తప్పులు నీకు ఉండగా నన్ను నిందించి నీచే నాకు తలనొప్పిగా ఉన్నది. నన్ను కృష్ణ అనిన నీకు మహాకాలుడు, చాలా నల్లనివాడు అని ప్రసిద్ధి లేదా? తపస్సు చే దేహము త్యజించ నేను గిరికి ఎగుచున్నాను. ధూర్తునిచే అవమానపు మందిన నాకు జీవితంతో పని లేదు. ఇట్లు కోపంతో తీక్ష్ణాకారంగా పలికిన పార్వతి మాటలు విని తడబాటుతో మిశ్రమైన అనురాగాన చంద్రశేఖరుడు భవుడు ఇట్లనెను. గిరిజా, నీవు పర్వతరాజ పుత్రివి కదా, నా విషయం నీకు తెలియదు. నేను నిన్ను నిందింతున్నా, నిన్ను ప్రశంసించు తలుపుతోనే విలాసమునకై ఆ మాట అంటని. స్వస్థ చిత్తం కలవానికి కూడా ఒకప్పుడు చిత్తవికారం కలగవచ్చును, కానీ నా చిత్తంన అట్టి మార్పు ఎన్నడూ కలగదు. కానీ పిరికిదానా, ఒకవేళ నీకు ఇందులకై కోపమే వచ్చినచో మరెన్నడూ వినోదములు పలకను. నిర్మలమగు చిరునవ్వు కలదానవు కమ్ము. కోపం మానము. దోసిలి పట్టి శిరసు వంచి నమస్కరిస్తున్నాను. ఎంత స్నేహం కలవారైనను తన్ను అవమానించినను, నిందించినను, వినోద వచనాలు తగిలను మనసు మార్పు పొందట దుర్జనుల లక్షణం, కానీ సజ్జన లక్షణం కాదు. కానీ శివుడన్న పై మాట దేవికి మర్మమును తాకుటచే తర్వాత శివుడెంత బుజ్జగించినా నచ్చ చెప్పినా ఆమె కోపం విడవలేదు. శంకరుడు చేతితో గట్టిగా పట్టిన వస్త్రపు కొంగు కూడా చుట్టూనా కొట్టినట్టు వదిలించుకొని గిరిజ చెదరిన ముంగుర్లతోనే పోవుటకు సిద్ధపడెను. ఆమె అట్లు కోపంతో పోవుచుండ పురాంతకుడు మరలా ఇట్లనెను. నీవన్ని అంశములందునూ నీ తండ్రిని పోలిన కూతురవు. మేఘ సమూహాలతో కల్లోలితంగా వ్యాప్తమైన నీ తండ్రి శిఖరాలతో నీ మనసును చొరసఖ్యం కాని అడవుల నుండి నీ హృదయం ఏర్పడినవి. కఠినత్వం వనములందరి వృక్షముల నుండి నేర్చితివి. నీ తండ్రి అందరి త్రోవల నుండి వంకర్లు నేర్చితివి. మంచు మొదలకు వారి నుండి ఎవరికి సేవింపునలవి కాకపోవట నీకు అబ్బినది. సుందరి, ఇదంతా నీకు హిమవంతుడి నుండి సంక్రమించింది సుమా అని శివుడు పలక గిరిజ మరింత కోపంతో కన్నులెర్రపడగా పెదవులు వణకుచుండ ఇట్లనెను. తప్పులు ఆరోపించి సద్గుణవంతులకు ఇతరులను ఎందుకు ఆడిపోసుకుంటావో? నీవన్న దోషములకు మాకు దుష్ట సంసర్గం వలనే సంక్రమించినవి. సర్పాల నుండి వంకడతనం నీ భస్మంతో స్నేహంను గట్టిపరచుటయు, బూడిద జిడ్డునగా స్నేహాన్ని తొలగించును. నీ చంద్రుని వల్ల హృదయ మాలిన్యాన్ని, నీ కుత్తుక ఎందలి విషం వల్ల చెడు మాటలు మాకు వచ్చినవి. ఎక్కువ చెప్పవలసిందేమున్నది? నోటికి శ్రమ కలిగించుకోవద్దు. వల్లకాటి ఎందు నివసించి నీకు భయమేమి? దిశములతో ఉండు నీకు సిగ్గేమి? తలపుర్రెలు పట్టుకుని తిరుగు నీకు దయ ఏమి? అది ఎప్పుడో పోయినది అని పలుకుచూ హిమాద్రి పుత్రి ఆ మందిరం నుండి వెడలిపోసాగను. పార్వతి అట్టు పోవుచుండా ప్రమదలు కిలకిలా ధ్వని చేసిరి. అమ్మ, ఎక్కడికి పోవుచున్నావని ఏడ్చిరి. వెంట పరిగెత్తిరి. వీరకుడు దేవి పాదాలు పట్టుకుని కన్నీటితో డగ్గుతిక్కతో ఇట్లనెను. తల్లి, ఇదేమి కోపించిన మనసుతో ఎక్కడికి పోవచ్చున్నావో? నీవు స్నేహం వదిలిపోవచ్చున్నను నేను నీ వెంట పడుతును. లేక నీవు నన్ను వదిలితే ఈ గిరిశిఖరం నుండి కింద పడతాననగా దేవి తన కుడి చేతితో వీరకుని ముఖమెత్తి ప్రీతి చూపుచు అతనితో ఇట్లనెను. నాయన, శోకమును భావన చేయకము. నీవు నా వెంట వచ్చుట కాని పర్వతాగ్రం నుండి పడుట కాని తగదు. ఏ పనితో పోవచ్చున్నానో చెప్పెదను వినుము. హరుడు నన్ను నల్లని దానవనెను. దానితో నా మనసు గట్టిపడింది కనుక నేను తపమాచరించి తెల్లదనం పొందదును. ఈ దేవుడు స్త్రీలంపటుడు అనిపిస్తున్నది కనుక నేను వెడలిన తర్వాత నీ వెట్టివారికి ఏ అవకాశం ఇక ద్వారరక్ష చేయిచుండవలను. శివుని కడుకు అన్య స్త్రీ ఎవరు ప్రవేశించరాదు. అట్లెవరైనా ప్రవేశిస్తే నాకు చెప్పుము. తర్వాత శీఘ్రమే నేను తగినట్లు చేయుదును. వీరకుడు వెంటనే సరే అనెను. తల్లి ఆజ్ఞ అమృతమై కలిగించిన ఆహ్లాదంతో అతని సంతాపం తగ్గెను. శరీరాన్ని మనస్సును చల్లనయ్యను. అతడు వెంటనే అమ్మకు నమస్కరించి కక్షాంతరాన్ని కనిపెట్టి చూచుటకై బయలుదేరను. ఓం శాంతి శాంతి శాంతి.